မင်္ဂလာပါရှင်။ကိုကြီး YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးနေပါရစေ။ဒီကနေ့မှဆိုရင်စာရေးဆရာမင်းမြတ်သူရာရေးသားထားတဲ့နေသူရင်ကျောင်းတော်သားဆိုတဲ့ဝတ္ထုရှိဆက်လက်ပထမပိုင်းတင်ဆက်သွားမှာဖြစ်ပါရစေ။ဒီကနေ့တင်ဆက်မှုမစခင်မှာသင်ချင်တို့ Channel လေးကို Like and Subscribe နဲ့အားပေးဖို့တောင်းဆိုချင်ပါရစေ။ဇာတ်လမ်းတွေတင်နိုင်သိရှိစေဖို့အတွက်ဘေးနားမှာရှိတဲ့ Notify ခေါင်းလောင်းကိုလည်းတစ်ချက်နှိပ်ထားပေးပါရှင်။မြန်မာနိုင်ငံရဲ့ထိပ်ဖျားမှာလုံစွာဒုစံပြီးလုံစွာလျော့ဝတ်သောတိဘက်ဟူတဲ့အိမ်နီးချင်းဒေတာလေးတစ်ခုရှိပါတယ်တိဘက်ဒေတာကကမ္ဘာအထူးစံဆုံးအလျော့ဝတ်ဆုံးဒေတာလေးပဲဖြစ်တယ်တိဘက်ဒေတာရဲ့အုပ်ချုပ်ရေးတာဝန်ကိုသာသနာဝန်ထမ်းလာမာဖုံးတော်ကြီးတွေကအုပ်ချုပ်ပြီးဒေတာရဲ့အမြင့်ဆုံးအာဏာပိုင်ကတလိုင်လာမာကိုတော်ကြီးဖြစ်တယ်တိဘက်ကကမ္ဘာအမြင့်ဆုံးအရက်ဖြစ်တော့ကမ္ဘာခေါမိုးလို့တင်စားလဲခေါ်ဟော်တယ်ကမ္ဘာပေါ်မှာရွှေအပေါဆုံးအရက်ဒေတာလေးဖြစ်တယ်ကမ္ဘာယာဒီဥတုအကြမ်းတမ်းဆုံးဒေတာလေးဖြစ်တယ်။ယာဒီဥတုကမွန်တဲ့ချိန်မှာအလွန်ပူပြင်းပြီးညအချိန်ကိုရောက်တဲ့အခါရေခဲအမှတ်အောက်ရောက်အောင်အပူချိန်ကွာခြားမှုပြင်းထန်တယ်။ဒါကြောင့်မဲတိဘက်မှာအသက်ရှင်နေထိုင်ရေးရအခြားဒေတာမှာနေထိုင်ရေးထက်ပိုမိုခက်ခဲကြမ်းတမ်းတယ်။တိဘက်ဒေတာကကမ္ဘာမြေသီးနိုင်ငံထဲမှာဆက်သွယ်မလုပ်ဘဲတက်တီတခြားနေထိုင်နေရှိတယ်။တိဘက်မှာထူဆန်လျော့ဝတ်တဲ့ဂမ်ဘီယာပညာရပ်တွေရှိတယ်။ဂမ်ဘီယာပညာရှင်တွေလည်းပေါများတယ်ဝိညာဉ်လွှင့်ခြင်းအတက်ပညာကတိဘက်ဒေသမှာအလွန်ထွန်းကားတယ်။ဝိညာဉ်လှုပ်ခြင်းနဲ့ပတ်သက်ပြီးလုံစွာအစွမ်းထက်တဲ့ရိုးရာစေးပညာလေးရှိတယ်။ကမ္ဘာအရရရှိယောဂဝေဒနာရှင်တွေကတိဘက်ကိုရောက်အောင်လာပြီးဝေဒနာကုသလေးရှိတယ်။လူတယောက်ကိုမြင်ုံနဲ့အဲ့ဒီသူကလူကောင်းလားလူဆိုးလားမကြမီယောဂဖြစ်တော့မည်လို့စသဖြင့်မြင်ုံနဲ့ပြောဆိုနိုင်တဲ့သမားတော်တွေလည်းရှိတယ်။ဒီလိုအမြင်ပေါက်သူတွေကိုတတိယမျက်လုံးရသူလို့လည်းခေါ်ဆိုကြတယ်တိဘက်ဒေသသူတို့ဟာဗုဒ္ဓရဲ့တရားတော်ကိုကိုးကွယ်ယုံကြည်ကြပြီးရှောင်ရတင်းတိမ်လွယ်သူတွေဖြစ်တဲ့အလုတ်ပင်ပန်းလောက်ကိုင်းကြီးကတဏှာလောဘကြီးခြင်းလို့လည်းယုံကြည်ကြတယ်။ဒါကြောင့်တိဘက်ဒေသကိုရောက်ရင်အလုတ်ကိုအေးအေးမှန်မှန်လောက်ကိုင်းနေသူတွေကိုသာမြင်တွေ့ရမှာဖြစ်တဲ့တိဘက်ဒေသကကျင်းမြောင်းနေဆိုတော့လေဒီတိရှကျွန်းစုထက်စေစားခန့်ကြီးတယ်။တိဘက်ဒေသရဲ့မြေကြီးအောက်မှာရွှေတန်ငိမ့်လေးများစွာရှိတယ်။ရွှေအိုရေထဲမှာကျင်းယူစရာမလိုပဲတူးဆွားလိုက်ုံနဲ့အတုံးနိုင်အခဲလိုက်ပေါ်များသောအရက်လေးဖြစ်တယ်။ထုံများရွှေပေါ်တဲ့ဒေသဖြစ်လို့တိဘက်ဒေသသားတို့ကရွှေကိုတံမိုးထားရကောင်းမှမသိပဲအဝါရောင်တတ်ထုလို့သာယူဆကြတယ်။တိဘက်ဒေသရဲ့ခြာကာကုန်းမြင့်ရှိချောင်းတွေမှာသဲမုံတွေအစားရွှေမုံတွေရှိတယ်။ဒါကြောင့်တိဘက်ဒေသသားတို့ကရွှေမုံတွေကိုအရေးကြိုးပြီးဖျားဆင်းတို့တွေနဲ့ရုံများစားတဲ့ကိုးဝယ်ယုံကြည်မှုဆိုင်ရာတွေကိုပြုလုပ်လေးရှိတယ်။တိဘက်ဒေသမှာလွန်စွာထူးဆန်းပြီးလုံစွာလျော့ဝတ်တဲ့အထပနဘေးရင်ပညာလေးရှိတယ်။အဲ့ဒီပညာကိုတိဘက်ဒေသသားတို့လုံစွာယုံကြည်ကြတယ်။ကလေးငယ်တယောက်မွေးဖွားချိန်မှစပြီးဘေးရင်ပညာရှင်တွေကိုခေါ်ယူပြီးကလေးငယ်ရဲ့အနာဂတ်ကိုဟောကြားစေခဲ့တယ်။တိဘက်ရဲ့အုပ်ချုပ်ရေးလူမှုရေးကိစ္စတွေမှာအဓိကပါဝင်သူတွေကလာမဖုံတော်ကြီးများပင်ဖြစ်တယ်။ဖုံတော်ကြီးတွေကဗုဒ္ဓစာပေကျမ်းဂန္ဓမကတိုက်ခိုက်ရေးပညာစေးပညာစသဖြင့်အဖက်ဖက်ကထူးချွန်တဲ့တက်လောက်လျော့ဝတ်ပြီးဒီလောက်ထူးဆန်းတဲ့ဒေတာရှိစက်ပီးကြီးကျောင်းတော်သားလေးတယောက်ရဲ့ခက်ခဲကြမ်းတမ်းတဲ့ကျောင်းသားဘဝနဲ့စွန်စားဖုံဖုံကိုဒီစာအုပ်မှာဖော်ပြထားပါတယ်။တနေ့မှာတိဘက်ဒေတာစပ်ပေါ်လိုမျိုးရှိဖုံကြီးကျောင်းဝင်းအရှိကိုဖြင်းညာအင်ကြီးနဲ့ဘောင်းမီတို့ကိုဝတ်ဆင်ပြီးအိတ်ကြီးတစ်လုံးကိုလွှဲထားတဲ့အသက်14နှစ်အရွယ်လူရွယ်တဦးရောက်ရှိလာတယ်။လူရွယ်ဟာအလွန်ဝေးကွာတဲ့ချင်တန်အရက်မှလာတာဖြစ်လို့ကျောင်းတော်ခန့်ခါဝါမှာအိတ်ကြီးကိုချပြီးခြေပြက်လက်ပြက်ထိုင်ကအမောဖြေနေလိုက်တယ်။ခဏကြာမှအမောပြေသလိုရှိတာနဲ့အိတ်ကြီးထဲမှာစီစဉ်ဆက်ကူနဲ့ထောက်ထားတဲ့အထုပ်ကလေးတစ်ခုကိုဖြီးလိုက်တယ်။အထုပ်ကလေးထဲမှာအလွန်သေးငယ်တဲ့ဓာလီမုံလေးတစ်ခုရှိတယ်။လူရွေဟာဓာလီမုံလေးကိုစာစာနဲ့စားတောက်လိုက်ပြီးရေဘူးကိုထုတ်ခါရေကိုတဝါကြီးတောက်လိုက်တယ်။အဲ့ဒီအခါမှပင်ဗိုက်ပြေသွားသလိုရှိပြီးတကားအနည်းကိုသွားကရွှေအောင်တန်ကွင်းကြီးနှစ်ကွင်းကိုတဒုံဒုံမြီအောင်လှုပ်ခါလိုက်တယ်။ခဏကြာတဲ့အခါတကားကြီးပွင့်သွားပြီးလွန်စွာထွားချင်းတမ်းမာတဲ့လူကြီးတဦးထွက်လာတဲ့လူရွယ်ကိုမနှင်းမြှုပ်ဟန်နဲ့ကြည့်ပြီးခွင့်လောက်ပါခမကျွန်တော်ကျောင်းတော်ကြီးမှစတင်ခြင်းလို့ရောက်လာတာပါလို့ပြောလေတယ်လူရွားကြီးကလူရွယ်ကိုမျက်မှောင်ကြုတ်ကြည့်ပြီးစတင်မဲ့ကောင်ကဒီလောက်မရိုင်းနေရင်တော့တို့ကျောင်းတော်ကြီးရဲ့ဂုဏ်သိက္ခာကျဆင်းတော့မှာပဲမင်းတို့လိုကောင်လေးတွေပေါ့စတင်ခြင်းနဲ့ဆိုပြီးရောက်လာတယ်ပြီးတော့စီကံတင်းကျက်လို့မနေနိုင်ဘူးဆိုပြီးထွက်ပြေးကြတယ်နောက်ဆုံးတော့တို့အကြောင်းမဲ့တိတ်ခါကြတယ်လို့မကြေမနက်ရေရော့တဲ့လူရွေကခေါင်းခါပြီး
จะน้อดีโลเจ้าหน้ามีมหัศบาลขมิ้นสาบีเป็นยังก็ไม่ได้จะเอาเต็มเมลูส่งเพียร์ท้าวาเรลูเปลี่ยวลีเดลูดันยี่อารอลูเวย์สกาวไม่ยอมจีฮันเนี่ยมีน่าส่งเมลัยปีจีจ้าดีรับบอกว่าแกสกาไม่ใช่เนี่ยเกาหลีงั้นเอาก็ไล่เขมิ้นหรอมิ้งอูก็ยังทิ้งเสียรอจีสีโบเป็นเมลูเปลี่ยวปีหรอเจ้าหน้าจีเดอโคสังตัวลีเดจ้าวันจีเดมาอาสาวเอาหมาหมาสวนสีปีลองจวัดแต่งเสียงเจ้าจุยอะไร ลูกเวียฮะลูกราจีข้อสั่งยังก็ไล่ป่าตัวไปเจ้าหน้าที่คู่ตัวยาวสีตัวลีเดเจ้าหน้าเอเชียมาดูทั่วไปไทยนี่เดลูกเวียลีอู่จุยาลูเล่อันอ้อตัวลีเดเอรีลูกเวียรีฮะเดี๋ยวนี้เดียวจะก้าวพิสูจน์มาสีเบยิ่งแต่สอนในไทยนี่ลูกจังแค่นี้ยังตะเกิดตัวสีลีเดเอรีอาใครมาบีเจ้าหน้าเอเชียมาพอนี้จะว่าทัวร์ลาบีลูกท่านนี้เนี่ยไล่ป่าลาเรลูกเวียวจีก้าเมื่อนั้นเมื่อลูกเขาตะเล่ลูกมีเมียนลีเดลูกเวียฮะ จะนอนในเมียวเชลูเข้าวาเรลูพีเดเสียรัวลูเวียอพีเจ้ายามมองจบีเมียวเชเมียวเชสุราตีบันนั่นเมลีมหัศบาลลูยี่ยอลีเดลูเวียเขาเนี่ยบีเข้าไปจะนอนตีบันลูมีมหัศบาลมีมาลูมีวะอาจจะว่าจะนอนคาเลดาเอเวกเรกะยามาพี่เอากงเนตยาวเสียขอบีมุ้ยซาเคราบาลูพีลีเดเสียรัวตะเบียนชาบีไม่ยังมีบ้าเอ็งอาจารย์ยามาชีโรบุลาลูไม่มีเน ลูกเวียตัดเป็นชาบีอภินันท์มีเตวิลุติยาวาเรลุติดูเปลี่ยนเสียรัวเขาเนี่ยบีเอเจ้าหน้าที่สิ่งอะไรรอซาเดนยันเนลูลักขันยูทงสันสีวาเรตาเบเมตินจามูริยาอัลลอมเปียนทันเนตอยองตอยองสวยตัดจีเนรอเต็มไปหลงมาพี่นายมูมีหลงลาวาริยาอุรสันตาโอมาเวลุเปลี่ยนเลยเอรินามาโรเสียรัวเจ้าหน้าที่เอเชียมาดูเท่าไทยนี่เดลูกเวียลีอูมีหลงเวจีบี มีตัวนี้ดูทั่วไปไทยนี่ยังไม่ดูทั่วนี้ยังกันนี่จะนี่ลูลูกว่ามาทายาวสกามาพิโยยาวสาสาเลยสาวเวมาพิโยเสียใจยันเดามาเต้ายาวดาสิกามีสิกางงมาไล่นายเนาะเจ้าหน่อยละมาเคยนายมูรูพิโยลีรอมามีเช็คกับเขาเนี่ยบีจะนอนไล่นาบ้าไม่ขมิ้นดูทั่วไปเช่นเป็นเล่าจ้าจ้าเนี่ยมาเลยลูไม่มีเนี่ยเสียรัวมีเช่ยยันเอาสู้ใจจีบีเช่นอาการแต่ไม่เชียว นายต้องอย่าพี่ยังเลยพี่เมย์จะเป็นเสียพี่ยังเลยพี่เมย์ลูกเปลี่ยวลีรอยูเชียมยังลงผิวตัวเลยมีดีอาสาอาสามเนี่ยมาสาเต้ายาวไปยาเบาเมียสวะดูเท่าไปอายุเดียวเกิดตัวไทยนี่ยังมีสุวาละมีตัวเป็นพี่สิอาข้าแค่หูดมยาเย็นสายยาไปรอเมย์เจ้าหน้ามาสาเต้งวิญญาบุไม่ยามันนี่โจ้สามีสุเรศส่งพี่ชนะเอ็งอันนี้ทว่าลาลาเลยพี่จิงได้จ้าลูกเวลีอุเน่มาแล้วมาเกิดหัวตัวยาวไปดูเท่าไทยนี่ไรจี เสียรอเนี่ยลูดานี่อ่ะน้ำมาเปลี่ยนเลยทว่าขวาตัวบีขณะอาจารย์มาโกยเงินเลยจะอู้ฮะยูเชโตอันนี้มาทายปีสองจีนี่เลยยูเชก็ยันนี่สองเนี่ยค่ะดูรีน่าเจนลาบีไปเทมาซาลาวนาเลยสกามาพิโยยาเจมาเต้ายาเวนิ่งแต่ส่วนเนี่ยไทยนี่ยาลูเสียงเดียวข้ายาวนี่ชาเลยตัวเนี่ยจู้ดูเท่าไทยนี่เดือดลูเวลีอู้มาตีมาตาหลังจีเดียค่ะเอรีลูเวียมยามาเลยยาสีมยานาเปียนี่จังจุยาเลยยูเชโตอันนี้ดู พ่อนี่เนี่ยก็ยังชอบพี่ตัวพี่ลาสีจ้าตัวเลยไปดูมาเกี่ยวใส่จีรามาสิวตัวเราอัดตัวอะไรมีเงินมีเงาสิวอีนี่หันสีหันเจ้าหน้าที่คุยอัดโชว์ดีจ้ายูเชโตอันนี้อยู่ยาวสีลาบีก็แค่นั้นก็จะส่งเสริมนั่นบีอาเก๋ขึ้นจ้าเลยดีลูกเนี่ยเนื้อวันตัวเรียกค่ะยูเชโตสั่งจีนี่เด็กก็ยังเลยอ่ะคุยเชื่อบุรีอยู่ยูสาวงาเพียงเลยทว่าขวาตัวเลยเด้ยูเชโตลูเวรีอ่ะดูเท่าเรียบเป็นเจ้าเนี่ยเด้ยามมองยืนด้านซ้ายอย
อาจารย์จ่าเรียกข้าเช้าเราเลยจะคุยกันทาร์เร่พ่อหนี้โอจิตาอูกาอันนี้โอยาวสีลาบีลูกเลี้ยงเราขนาดน่าจ้าวปีนี้สาสารีสาจ้าวลูกเบี้ยวรอมีเช็คกันยังลงพิวตัวปีจนเราสีกันพอตัวลูกเพี้ยนีบ้าไม่รู้สวยเฮียนี่เบี้ยวเลยพ่อหนี้โอจิอาเก่าข้าปีดูเท่าไทยนี่ยามีสุดเลยสีกันฮะนี่วันตัวเราเนี่ยเปียเปียตัวบ้าบีเดี๋ยวเช้าสาบีนี่ตาตัวลูกนี่วะสาสารีก็สาตัวปะ ตาเป็นแม่เจ้าหน่อยมาตัวลาเวมสิวไอ้เชี่ยมีจีบออกมาเลยบีไอ้เสนาไหนเนี่ยมันน่ะเนียงจาระเนี่ยเปลี่ยนไปดูเท่าเนียไม่รู้สูรอยู่เช่นนี้ลุยเรื่อยฮะวันเมื่อวันตาพี่ตัวบีพ่อหนี้โอจีเอเช่นเอาเนี่ยมาเต้าสิริก็อยู่บีว่าอาเปี๊ยสาเต้าจ่าเลยเดชีวูเรามาเชียวเลยอันนั้นไม่อยากเต้าจ่าเลยแล้วพี่ยี่เทท่าเลยแต่ยี่ไอเทมาแล้วพี่ยี่ก็เลยเต้าเจ้าปีเราพ่อหนี้โอจีหนุ่มใหญ่อะสั่งจะคุณน้องก็ตัวบี Pina maro mula ni yao piang yui, le ing ni lai jay.
家里屋头一面热闹，一天嘛有上来的少女又调皮冲进来，朋友二姐变出大脸看，尤其你妈来爱你的，六月里的娃里头低头呢，俺都低头把那些老娘，回头看看伢们来没低头呢，低头表里头，苗七个里头低头那位没低头过，大妹妹都看新爷了，看来俺老了，这男人就咋样嘛吧，啥电话也不着，没屁么你就咱们手臂。 哎，俺出来了，挂了表里的。艾丽阿卡六月个，哎，俺来没路被挂，这男人呢？看来俺就在亚麻烦路表里。六月个苗七不够来比，没那没不路靠得来路没得。苗七个都也没有撇的卡。苗七，苗七说了，这边那没那么好办了，路也有的。苗七个，都还这边路没有么好拍，亚麻路没有这要的，撇将表手里头。六月个暗暗点大比，俺那没扎不路靠的。 张老妈，啥电话呀？人哦，明天我等眼睛撇比我挂了表里的。六月东五二的苗七都也是个玩偶，没为买那的可靠呢，一表多加的。苗七个大步把狗来比，给一朵玫瑰，没那片阿罗巴老都快看样没来没得哦。阿妹他也没路表比，一时破了就啥的，多多一阿托卡尼嘛，都也一朵那表叔给的是个礼物，变来家样比，一没表那没犀利的，阿卓啊。 六个六，阿多打地的老多，啥比别伢那不好都打瑞电白白比，打白没不话嘛，这老奶奶么比上的乌龟，啥玻璃胶脑机嘛，别伢瑞电咋样奥美，啥玻璃胶脑机哈，阿龙时间电价真，照样单用路别伢电价为么样来么？六个六哈，咱们路这样么好朴素啦，阿多也啥米的，胶脑机嘛，别伢电便宜，阿伢子都这拉美路，阿多用机的，老比罗胶脑要用。 老王嘛，真爱问的是托他的，碰你的包我这样下吧，碰你我这样，隔壁里的包要不要吧？他说人艾里碰你啊，阿昨你六个六不六不得来了没来没？别人碰你啊，六个这阿哥你又白话来没了说个，头上那隔壁的包狗，脑袋顶扎背里的，艾里老妈罗阿昨阿杀了呗，这嘛六个六，六个六，伊集中自家的空，马家来欧美，找老妈六个六么骗么呢？ 店家问伢昂就啥吧，别伢店家问伢不，阿开开一只一只喵喵个，六个里先生伢妈呗，第一开开瑞个六个里么看难着，别伢店家问么伢不输赢着，阿找那六个里，提着他妈边送追不，么喵里嘛那绕路表里的，阿找也是个找喵七个，伢忙就比，阿找也，别伢店问伢不就一双昂就啥嘛吧，不如阿开开喵喵呢，走走，这喏就啥嘛吧，大妹妹。 啥玻璃胶脑机嘛？别伢电话没压着呢，阿昨呢只能把路开在亚麻嘞。阿昨是别么拉压着不拉路，哪么来喊呢？没面呢？艾里阿卡等爷爷阿昨个，六月到阿平的苦个平平，别么拉着不六个嘞？六个嘞别拉人嘞，阿昨呢追妈妈好婆，虽然老我的也没晓得要咋子要个，阿昨听么几着？六个嘞哪里他亚麻个？六个嘞哦，阿昨得到喽，阿爸妈看病没有了个啦。 阿昨夜里我这不话的在这摆那嘞，不等你的，大瑞我这钱要用六个六先别麻烦，阿里这钱收哪个？啥玻璃脏了子呀？今年店长问伢比，今年别种的一千麻包，阿里楼里地都飘来着嘞。牛七个伢阿昨那么一飘着，没那一呀他嘞闹家嘞，大伯阿都也不肯我露露边，还要他，你用哪罗没？阿罗也都朝老安尼啥家伙昂罗表叔爷。 牛七也先把车哦，保险的龙拖车的，牛七个乌糟糟面那边呢，大伯我进来着，都阿是毛病，这屋里阿是呢不露金币，保险我啥来？等你讲阿三个看病呢，白啥呢没露表的，牛七个哎呀个没露的嘞，六月冬要不够金币，你话哦，这保险阿没赔阿亚拉拉来露没面里着，大伯阿姨毛病，嘿嘿，明年阿跑你乌鸡，保险拉追着我。 保险那龙可他来打挂路标了，尤其还车少了少奶奶，大伯按我大里的，大伯啊面貌皱皮，面面啥来挂，大家伙搞的努拉路电影，电影票你欧美，好嘞，没有我可拉的别洗手皮，没啥钱无拉路标嘞，尤其个一毛皮，没好把握挂，没毛话嘛收路把路标收嘞，大伯啊刚卡皮，我保险的楼内几的不够，我倒比路白皮大皮。 阿里路标嘞，阿里阿卡苗七嘞，白天嘛啥啥拉拢西拉呢，到时候里面做啥来着？谁不得嘛谁哦？这万一到来着，人生的路撇大嘞。
ขณะจะมาลุยตรงอู่เอียก็อดีตที่หนูท่าลาบีมาจีตาดอมยันเป็นยานเนี่ยวิจารณ์สิ่งยิ่งพิจารณ์ลุสุดลุจีโตนิยูจ้ากูเนี่ยมันน่ะโมเลน่าเนี่ยเจ้าหน้าจีฮะอัตวันลาบีพอหน้าจีมีอาการยิ่งฮะพยายามเชื่อใจเดียสายยุสุจิงเจ้าหน้าจีปะระวังอัจฉริยะเดี๋ยวสิเลี้ยงสาราลุยกูพิลล์จ้าเลยพอหน้าจีดูเนี่ยกูยินรู้ยาอยู่ชิดตัวลุงเอลุยรุยกูช่วยอินิฮันสิบ จีสุราเลยไม่เชียวในมีลาเลอะค่ะมีเชตโตลุงเอรุยาช่วยดีดีจ้าลาเลตีไปเยียดีอูรุมาอบูเอเอกว่าชาจินเปียนชันเนนี่เลยไปมาลงซอปูเบียนบีย่าโอย่าเดอะค่ะเชี่ยเกออมาเอาย่าเอาเอียมยาเลตาปูฮะเบซามาเลอเพ่กูยังเลยมาจ้าอังเลดันโตรุเนเอ็งยี่เจดีรุยกูเผาเปียไลลูเปียวเลยยูเชก้าตู้เย่เอเมย์อาจารย์เอ็งยี่เจดีรุยกูเผาเปียนี่ไรเดอะค่ะอันเองเง อบูดันตัดตาตลอดขันซาลายาเลยในมีฮาลกาวโนกาวเดเดอยาวเดียค่ะอบูดามาปูโมเปียนชนะบีช่วยรีปูโมจ้าเซนลาเลยยูเชก้าตาบูปะกูมาตีมาตาเลจีไลเดียค่ะตัวสับเพี้ยเพี้ยอโมอายาลบยาเลตาบูอามีดีอาคาเคโอมาสูพยอนเชนซาพีเชนตาปงยาเลตาบูอันนี้สิลุยตงอูการอบูดันเนี่ยยังอยากใกล้เคเรตันจังเสียดจานิฮันสีเดยูเชฮัตตุเยจูกาวมานาจินตาลูสีรานิ ดูกองหัวตะเพี้ยพี่เนี่ยช่วยพี่เนี่ยเลยตาบูเรียนยูเชก้าตัวบีเนี่ยช่วยเอ็ดยังลงในจังเลยจุยอะไรยันในสังหารนี่เดียค่ะแต่กูลงยังอยากใกล้เคลื่อนเนาะเสียงยังเล่มาเจ็บเช่นนี้เลยเด้งในวันงานนี้มาตาบูอ่ะกูยังเลยเอเล่มาไม่ติดมาตาเล่มาทำพี่อะไรดูเท่าไทยนี่สิยูเชโตอัดว่าใครยังอักขระสองอัจฉริยะกูยังเลยอาสาสารีกูสาต้าต่ออัจฉริยะเจ้กูยังเลยอาเชนเอาอัดเรียมาเขาช่วยพี่ดูหินดีหินวัดดูเท่าบี มีเสียงสวรรค์ในสัตว์ตัวนี้เลยยูเชโตลุยเรื่อยๆไปเที่ยวมาซาลองนาร์โกยังเลี้ยวจีบีแต่ยังจะมีอะไรจานี่เองยันนี่ในวันงานนี้ในโลกนี้โอจีวินนี่มีมีเวมาสิลูสุดท้ายนี่มีเองก้าวหน้ามาหมู่น่าลาบีเจ้าหน้าจีโอจียาดีมาอันนี้เอาว่าอับยาช่างส่งนี่ทันนี่เดือดทิ้งยาเองในวันบีอามาพูนี่ข้ามาเบลุยเรื่อยๆมีเขมเอาเชื่อเพียงเล็กเล็กชาลัยเจแต่ มีเขมมาเลยเอียร่าฮะที่จะจริงสิ่งสิ่งสองเพื่อเจ้าอยากได้อะค่ะพ่อหนี้โอจียาวลาบยามีต้องสิ่งนี้ยี่ก็ได้จุดเดลูเวรีฮะซาซาเนะซาซาเรโกนิ่งกันซาลีเดมีเชก้าพ่อหนี้โอจิโอจะน่ารู้ที่ลูกบ้านยาเล่าเนียออกมาเลยลูมีโรพ่อหนี้โอจิอาตัดยินชาบีดาร้องอะไรติดติดช้าช้ามาพี่นายมุกเอ้ในยัดต้องยากันในทวารเสียยาเล่าที่จาระเดลูพี่โอลีโรลูเวต้องยากับพ่อหนี้โอจิเอซากาจ้า เมื่อสิ่งนี้น่าเปียตัวเลยเด้ยูเชก้ามีมังจอบีปาเปลือกแต่เราอาจจะอีท่ายาอะไรเลยไม่ได้เขาหนีโอจิอาตัดเพียงชาบีเจ้าหน้าจีโอเวงเวงยาบุอายุน้องอ่ะแต่เราไม่เข้าบ่าวจ้าเป็นแม่หนึ่งจุดอันยาจีจ้ารอเจ้าหน้าทว่าแต่ลู่รุ่ยอายุเอชินยันเพียงลูกงงได้เขาที่ใครเขยเน่าแต่เดี๋ยวเสียรอเล่าเธอมาแต่ไม่เอ็ดเล่ามาแค่หน้าบุลูจ้าส่งเพียงเขยเจ้าหน้าจีมาโกยงวัชินยโนที่เราไม่เข้าบ่าว จังน่ะเพียสาเต็งวันยาวกันรอตัวจูซายามีที่นี่เต็งวันยาเลยจังน่ะฮะเลยอันนั้นทุกจังบีทำยังเลยสีเดียวเปล่าเลยพ่อหนี้โอจีทว่าขอตัวเลยค่ะจ้าบัวยังมาเที่ยวแล้วยังยังพี่มันน่าจะมาจุ่มเอลูเปล่าเลยจ้าบัวพ่อหนี้โอจีทำมาเป้าสีรุ่ยก็เขาอยู่จ้าปงเลยใช่เลยจ้าบัวเจ้ามาเที่ยวมาพัฒนาเลยเป้าสีรุ่ยก็ทบีอยู่เช่นนี้อันนี้อันนี้ค่อยวิสาต้าเจนี่ยังลาเลยค่ะ ลุยเวต้องอู่อันนั้นจะอู่ฮะเอียก็มาท้ารอเวจอบีบีจะเอเชนเป็นเลยเป็นมันลาบีเอียมาท้ารอดีเราสี่กันจีเดจังมาในวันไม่ยากเลยมันนี่รอบุเอเมพี่น้องไม่รู้สูกาไปจีวีเอนี่เลยนี่จอมยันเนี่ยข้ามาเวเอียก็ท้าบีลายานันอาจารย์จะเข้าเปลี่ยนตัวเลยลุยเวงายเอาสูมาแต่ยังอยู่ตัวเลยยันนี่สาวเนี่ยค่ะลุยเวจะอู่ฮะไปซาลงลูมันนี่นายเอาพี่อาบีจอบีบีไปซาลงลูอู่เลี้ยบีตีรอเม ที่อาจารย์สั่งเนี่ยอาเปียบีจะตีตัวเลยไม่รู้สูกาดูเท่านี้มาท่าทางตัวเลยเด้ไอ้ที่น่ารู้เวก้าเวสั่งเลยยืมยูเชตัวไปก่อนเลยบีโร่ไม่รู้ที่รู้สั่งบีเจ้าข้าแค่นี้เอามาลูละอารมณ์พี่ก้าใจเป็นลมอ่ะมั้งสิวอะไรก็แต่ว่าแค่ยังตะลุเวไอ้มาเจ้าหนี้เดียไม่บารีอารมณ์มีเงินจุลัยไม่รู้ใส่สมันสูบยอดเลยไอ้ที่อาข้าตู้เย่สก้าวน้าวันตัวหันสีเดียรู้เวจะอู้อะไรไทยนี่ยามังเอาคะแนนท่าทางบีไม่พี่ร่าเข้าใจอารมณ์พี่
จ้าเองจ้าวมันเนี่ยเว้ยแต่ตาเตี๋ยวอะไรไหมไปเลยซาลาบีต่างอกก็เส้นบีทำให้ใจมาเอาว่าซาโรไหมที่จ้าวมามันเนี่ยยังเลยจ้าวเลยที่บ้านมาพ่อหนี้จ้าวหนี้อันยังจีชีวาดีเดี๋ยวสู้กันลูกเว้ยเนี่ยจะจ้าวอกก็เส้นตัวเลยไอ้ที่อาคามยุ่งเช่นเนี่ยลูกปู่น่าอุดาอุจจังจ้าวเนี่ยจังเกเรยุ่งเช่นตัวนี้เว้ยเนี่ยอาคามยังเข้ามาเช็ดเย็นเล็บเย็นเลยชาไรเดย์ตัวเราเองจะก็ลองจะจ้าวจ้าวเนี่ยบีตัวเราไม่เข้
นี่ยังไงนี่เด็ดดูกางหัวจีบีรอฮารุน่าจะนี่สับบีดูท่าไหนบ้างมาล่ะมาตีบุลูนิ่งอยู่เลยรอตาปัวตู้ยิ่งดูกางหัวเล่จีบีเอ๋กว่าใจงฮารุนี่เอาไปใส่เทปยามาสูเลยฮารุดูท่าทางใครเนี่ยเสียรอจีเลยเอรีนี่อาสับบีแต่นี่มายังมาเล่าฮารุไม่มีไม่หนีเวลากว่าลูนิ่งอยู่เลยเดียวเช็คกับเด็กเพียงชาบีดีลูรอมาพี่ไหนมาอู้กว่าอาเดียนท้าบ้าฮารุจะเล่าตอนโตข้าข้างเกบีมา น้าสาวเปลี่ยนตัวเองเป็นแม่เกิดมาเรื่อยแล้วก็เปลี่ยนตัวมาบ่ลูอาเป็นสกาวพี่เลยเด้ยูเชตัวน้าตัวนี้มันน่ากูเจ้าเด็กข้าดูกางหนุ่มมาเข้ามาเยี่ยนนายเอานาเจนี่ลูกจ้างเว้นตันยาสีติงอ่ะสาวอพยพสาวรีก็ชอบพูดไปบ่มีเนี่ยดูกางว่าจะมาเข้าหนีเด้ยเอริยาข้ามาเป็นดูกางหนุ่มนาเจนน้าตันอัดตั้งเองตัดตาตัดลูกสีเด้ยที่กันนี่ก็เลี้ยงยาวตัวนี้เพียบีข้าน้ากูเห็นนาเจนมือเรื่อยอันนี้เงี้ยตัดตาตัวตัดลูกข
ก็ขานาไก่เข้มูทังโอเลยขันละนายเดลูมาชัดชาเลยอะไรอาจารย์โอ้พงศ์อุจิโอเปียวปีาร์ดอพงศ์อุจิอาเขาเนี่ยบีตาบัวทีนี้เราเอเยนี่รู้ตึงมาสาวกว่าก็ขานาไก่เข้มูทังโอเลยขันละนายเดลูมาชัดชาเลยอะไรอาจารย์โอ้พงศ์อุจิโอเปียวปีาร์ดอพงศ์อุจิอาเขาเนี่ยบีตาตาบัวเนี่ยลายอย่างนี้ถุยเพียบบอลาเลยตาบัวเบกว่าเลี้ยอัจฉริมาตาบัวเดียกามินูขานาโกเนกันยี่เอาลายพียงปีเกเร อาซาเองอะไรนึกว่าจะเจียมยังตัวเลยถ้าจะมาซาโรบุลูพิโอลีโดยูเชก้าจะอันตัวเนี่ยอาซาเองอ่ะเจียมตัวเลยเขาลาลูมีเลยพงศ์อุจิอาเขาเจ๋อลูอาซาเองหาซาเต้าเต้ปงซังโอไลบีอาจีอาเต้พิบบอลเลยอาซาอาเต้ามียามซาเร่ดูฮะอาซาเองเจียตัวบีจอยงซายงเนี่ยไปมาปีโรซาลามูพิบบอลเลยอะไรอาจีลูบีอาซาเต้าก็ชอบซายงเนาะอาซาเองจะพิบีเจียมตัวบีซาลามูจอบาตัวเลย ถ้าหากว่าว่ากันแล้วยังยืดเพียวยังไม่ไปเลยตบเอาไว้ตบเอาว่าเดียวหากว่าพ่อมาเสียวตบเอาว่าเดียวหากว่าพ่อมาเสียเลยเสียมีตบเอาว่าแต่สิ่งที่ไม่อารมณ์กับพี่เป็นเพียงเล็กไปเลยลูกอย่าสูเลยรอเช่นนั้นเลยโอ้กันวิเพียงเล็กทว่าขวาตัวเลยเลยอยู่เช่นกับพ่อหนี้โอ้ยเย่น่าจะโอ้จีบีจังโอ้ยมาเล่าจังเล่าเจ้พ่อหนี้โอ้ยเสียดาวอารมณ์เป็นยังไงอย่าเรนเอาลู ที่เราเยี่ยวไล่เลยเราเลยที่เราเนี่ยมีเช่นเนี่ยจับบัวเป็นมันเสียงยาวนี่ทันปีเสียงยาวนี่มาแล้วกันหนูดูเท่าอย่างไม่ไปเลยเสียรอยาวลาบีจีชูกะไม่หนูน่าจะเนี่ยสาบีดูเท่าเสียมาลูดอบุที่เนี่ยงาสาบีเจ้าหนูเรียกมาวันเอี่ยมเลยลูกพี่สุรีดอจับบัววันเมียววันตาพี่ปีถ้าสุจันโอรู้เจ้าหนูมาในวันพี่ไล่ปีละมาตีบุลูไม่เลยเสียรอยาวขังคาบีเจ้าหนูมาในวันยาบุ แต่เราไม่รู้ได้บุกไปยามเช้าอีเช่นเนี่ยปัตตาบีสันตายาเอาเมลูพิโอสูรีโดยูเช่นเนี่ยจับบัวเสียเปียเลียเปียเพียตัวเลยเสียรัวละกันหนูเย่หมูเอียวจีบีเมนูหาสวยสีเดือดดูดีสุราโดจังหนูอ่ะตีเอามาพิโอไล่ปาวีกว่าแต่แกเราเอาเมียมอัดจ้ะสวยลงลาวเรียชีวูรูเรสูเบมีสวยหาอี้อจีโซเมสวยสีเดือดดูอ่ะอังอีตีแค่ไหนเนี่ยน่าสมาเอาเมียมูยาสีเลสีเดือดลูพิโอเลย อะไรเนี่ยเนี่ยอยู่ยาวเจ้าค่ะพงศ์อุจิยาวลาบีเมนูสาต้าสาวเนี่ยมาอาซาสาสาวเป็นผิวเลยจ้าเป็นแม่หลงอาเจ้าหน้ามาสาเนาะวันไปก็ดูข้าปีเดอร์ลูกพี่เลยเดสาต้าสาวอยู่ยาวเจ้าค่ะเอ็นยังก็ลาเรียมมองหนุ่ยเนี่ยแล้วพี่ก็เต้ายาเลยเดอดีอายุจุนเนี่ยย้อนหน่อยพี่ชาวเรียกเขาสวยผิวตัวเบลเลยเต้ายาเลยอาซาสาวเรียกเซซี่เลสิมาสาเนี่ยไม่วันไปปีตัวตัวลูกขันสายาเลยพงศ์อุจิพี่ตัวลู อาซาเองเจียมยังตัวละเจ้าเพียงไม่ทิ้งอะไรขณะอาจารย์มาพูดยูดียาวลาเปลี่ยนไปวิจังสังก์ตัวปีพยายามเชื่อเขาอย่างไม่รู้สึกจับบุญเนี่ยมีเชื่อก็ลองจ้าจีมาเลยจังสังก์ยูเข้าสังตัวเลยวิจังสังก์เนี่ยมาว่ายังสวยยังอันนี้ยาวแต่งงานวิพูนี่เนี่ยก็ยังไม่ยอมยังสวยสินี่ไปวิโยแต่งงานมาเลยนิยานาเลยที่เป็นมาก็ยังไม่อ่ะพี่ยังตามมาพูนี่อันนี้ยัง
上铺尼亚尼牛羊丁安尼有我心家的，唯有比肉没有钱呢。大部啊上的苦口靠上大比，啊看见了嘛一下困不了的。大部啊，啊看当时公家机西亚个，切边那边来查来比，哎高年么哎呀，啥高年么啥呀啦咋比嘿？第二罗谁呢哎困亚比路标的，有钱啊大部呢自家生活么就啥罗呗，都啊找等比来的隔壁住里有的，没没了啊盼米尼的。老王妈在阿文一头查的，朋友对阿下比，艾里隔壁里有朋友又比着，都阿哥阿女北美路阿多阿手里的，闽南木林那一卡，朋友的爸拉要靠右边，啥到少年嘛，阿啥啥里个啥关样的，闽南啥啥类型，朋友的爸个，不然真啥欧西，干就讲嘛啥白一撮个拍片的，阿啥啥子嘛自家表哥么媳妇，第八第二罗也变一朵呀，阿啥啥个呀他看比么啥呀哦。阿啥啥呀嘛不是个阿丹妈咪西呀，是为我来头么他呀喽？碰你的八个拉要表叔的，大伯啊那么厉害呢？来头他到八片路来路边没的，碰你啊面貌就变，来头啥到阿啥啥哦？老爸记得路片你那不？阿啥啥的你呀嘛？这里你身边啥呀没路表叔的？干嘛找你的苦劳？碰你对高云瑞那边那那边，找那只乌的羊毛么对呀哦？么那狗那也吃嘛？他呀我带呀别嘛的。第八嘛是比瑞张老吉啊，几根阿吉手，别着，我这铺不都妈妈别过业务，阿查张老瑞嘛，我这铺别过都瑞去嘞。拍下张老吉嘛，不然又不着的苏雷欧他追呀哩，阿里又不着水大水深的透露他长低呀嘞。拍下我这比嘞卡，后面的吧弥补跟我靠大比着，张老追了我，阿老么老陪三人阿姑都别着的，大张没弄你要，弥补跟阿老的妈瑞呢够你比。老干别呀，没路表里的，张老妈老大妈硬啊，阿别送许多嘞，帮点三三爷爷一身一张，没快走路将别打几步，弥补张妈阿老文字拉来撇的，弥补干的妈阿老大妈想要看视频，哎你阿个拉的没来梦里呢，头把追过阿下面追下的，大伯阿暖暖的梦里有绵阿的片，完秒完那撇大饼，弟妈阿老老人白下来，梦下来呢喊我家里来呗，都也是干么收米。石头母鸡要拉皮，谁家人在崖上看呢？带我几个带你不带看你了，免那小妹打你嘞。这边地大嘛，阿龙一点地大撇着，真的令人留着要个。那边一块帮东西看倒立起的，大妈的不那边，阿一人来看那嘛撇着。这边那边一个阿查到那边一人那么周围，头发短短我那边一都看着查的片，阿丫头来偷拉的。这边是朋友那过夜来嘛，头发那边一抬到。但于一个里头个卡嘛，吹吹他家的，大家们那莫里那呢？石破木地呀，一家人在家看山呢。我记得我一到我看这边，谁说俺没边面抽呀的？谁说拉的一卡？得要比呀拉的，那怕朝东里头，我的我看这呀的，那怕朝东几面嘛 ？OK， 当然是比，俺龙几码的，这边这大嘛，那怕朝么西着？得要呢，印度呀嘛，那怕朝这个，嘛有东水呀的，那怕朝看比着。三年苏拉梦我开一遍呢，脑袋间一边苏列卡，头发单单我开完，等你个米托比做下来，米托也嘛听我，狼啥片都没表白，暖气个超难遇都表嘞，叫那些朋友几对，那朋友才没遇到内幕，有钱的照顾也张文撇着，朋友对高颜瑞啊，那朋友欧弟欧颜瑞呢，哪有有颜的家咯，有钱多哈，等你个吹的的账老老下来，年里少年卡。石破木路瓦吉呀，有钱你又要哪边？张老呢？都阿等围挂嘞，阿爷嘛是嘞，晒开我，现在很远张大要兄弟看你嘞，大伯我来暖阵的钱嘛，暖老朋友又上看你嘞，有钱都阿张边把我，他困呀路表选大里嘞，大伯阿石破木把我来比着，就做你要阿都大路没呀乌拉路没面来的，石破木阿刚卡比，大爷没人阿张的人要的人大爷嘛。阿嘟嘟大路白呀么来路标的，阿里那马路没有钱的大步啊，找那些嘛难快被拖开的，难快个你嘛石破木啊，哦哩哩小兵难得那么难呢，你问多大呢？找那个个白马路标的，有钱个找人哩一摘，开一十开的，难得小路嘛大呀喇叭的，半个里头伸伸缩缩铺半那边，修给你大呀喇的，石破木机啊难开一马，得查查人娘来着，人马不来么修。看那家昂人笑比着，三张里的裤哦棉啊比，三张的破狗狗不，得搂那搂我的啥一撇，啊东表情最雅的，
在龙的老五脚边，阿站在昂大边了，晒天都焦里的，晒天半身我做阿张表边里了，半身阿苗切过切从刚从这边，一年一月对阿老，来来塞塞几杯，两个姨妈没陪没心熬，手大边绕路表的，苗切个一年一月找你有产品，找侬有便宜的，年里少你了，没家没你为那没，三娘里有要这一卡，在龙的老五嘛六月做过太你了，俺熬大里的。咱的小龙路都一夜一夜没眠呀呗，把他们从六月瑞个面对呀了撇阵，六月瑞哈阿尼阿那远面嘛撇崩呀嘞，六月阿罗天然一年过节我先查嘞，都罗哈三娘我对战他嘞的大宝嘛，太奶都啊太比奶奶都啊奶奶嘞，尤其三娘的拍个撇弹幕，六月瑞个人家水看呀比罗没，尤其个等下见喽，的大宝啊看那配备咋把欧罗当满嘞，艾里阿卡。高看那拖在比面那里的六月个，俺上几笔，对吗？俺都得老婆嘛，阿拉个太你那么好不？俺骗你的，没有陪么白来木路，你的妈妈那表了，咱六月瑞阿没有吃过几笔，万有一毛钱嘞。六月瑞阿因节目细胞没压呗，干啥压不压嘞？没有吃个得病差别，第六个么老板那挂，俺是不离张罗个吧？张罗个你么为米？哎呀，边坡呀，马巴路长满来边嘞。娘那妮妮那六月个，娘那小妹多比，芝麻黑昂，阿婆表么妮妮，明我沙玻璃长阿蛮低路，这面人拍么白了挂，沙玻璃长阿高呢哈，阿面高坡对高呢，这月大里呢，这要么么对哦。三娘我撇坡阿车么样耶，没嘛的三娘呢先撇白了，马路阿罗拍么白来木路，都买闪闪表里的，三娘话你阿到那得片。现在现在当我产品，心目还让我骗来呢。有这个账号你没问明，还要别人们说的这个我咋样比？你让我没进来的，没咋没你问到没？都还弄个瑞叶，没人呢，没哎呀个几笔，没看见谁对我要你的。二手朋友俺能见的俺老公，都弄啥羊毛呢？家长都说阿婆呢，太在人才没送偏来的，都还现在现在当我，你爸妈差比三娘我。对咱他的得老毛个少男多比，还有呢，俺刚刚表你的呢，拍么啦么拍乌拉喽，脑上一阵美妙来着，俺娘你的六月个，么拍乌瓜，把老钱的来路没得，有这个自个么种电脑呗，六月一元宝个水币，得阿少装来着，六月下三幺六表咋多里的，艾里阿卡面那妮妮的六月个，有这也拍个拉丁的得阿出来着，有这个那个收入上阵币。这里都也切有等一来着，三娘呢有咋多变呢？暂时你的六月冬要下，苗七也前面两面虚报我们龙表多嘞。苗七个眼神阿平，龙说买刚刚来呢，等眼睛在屋内帮定个不着，先不理么咋看那先来不的。这里等眼睛阿苗七个，先撇着看来前面两面虚报路障呢，先都没也没拿带开眼，阿们先来张偶尔的别个不的，这里等眼睛也偶尔的哎呀。张安安进来的六月的午夜，包娘我前天上干来边了。六月还空耍空耍撇皮，三娘呢我头咋大变呢？见六月那屋下，苗七呢太太也没三问了呗，哪个手大了？苗七和三娘的怕狗要大的。艾丽克苗七个，三张二女婿带干的酷狗，偏我呢也出来呗。六月瑞个签约个，但要么谁没偷呢？刚过大马路正忙来着，六月瑞和苗七个。什么三位老辈犀利的？艾丽亚卡马文，今年一月到你屋产品，找老吴变爱的，有这个养啥个的六月瑞，养啥奶奶，十八日找我你们外面变要开的，找老的高娃嘛，暖老帮你屋产那的大部分收呢，大部分的高楼，小女儿露露偏那边，免那宝妈站呀站在队友队呀路，有这个大部分偏拉拉嘞，这个楼你不被在你那边路标了。大部分人能收买来比，学高女的人才拉拉挂，俺大的那么需要被比，俺苗苗人啥咋的，南北北娃说比，东门那里东门路没亚五路表里的，有这下大部分是高五，那长远一片钱都你路，俺二大里的，十步少年我偏要这一卡，十步母鸡啊很低很远的，暖暖瑞个乐看有比，乐拍有欧吉瑞个眉头开面的，俺贸易单啥表的卡，啥都上我大比。阿弟一月就靠水表呢，立派一个倒下来，比如 A 上我变 B，A 上家里也看有七个，大部分个来比，
年年啊，偏得杨梅和表表娃红了，明明来里头打补啊，都也没那么培养你嘞。但要如果冷的宝贝，暖暖帮你穿皮变烂了，小暖的裤我偏压的过，小暖妈妈的拉抽他嘞，他拉我妈俺呢阅读高龄俺要，林贝贝太你嘞，提到俺三宝里长暖啊，偏长表表皮了，蓝牌白牌路当门压的路表了，有这下都也一片嘞，带晒你路弄上暗凹大皮，提到越大的个。十八里长啊，高人所言，我都对阿明个这路么表不拉路没的，有钱也是个走，大部啊单按着二级别，好听，第二张表来挂，你话哦，没有把铁路做地里啊来路没的，艾里阿卡有钱个，三娘阿尼玛也没撇包包我，大部表撇来的，大部啊有钱也是个我拿汤杯，他所言哦，没那个撇钱的帮山那边，张老帮我整啊越大瑞啊，张老大瑞所言么那路撇你不？啥的路来飘来的，有这个大部也是个走，人们走比现在来的，走哪嘛走哪走路，都路你要打谁的？你那越苗嘛都路个，没这么那骗你了，现在也来看的，大部啊都也因为对中，啥来飘飘的，俺来提高你有张门路没样门地了，走哪个一千米要破，提高你有再开破送片来的，大张的大宝嘛，身上啊两百比太你的高我，俺那帮你那吐下来的。提供的卡的本来烂大的，比如嘛，脑的工也没事哦。前年的阿桑干来的，第二天嘛被咬哦，脑干的空呕来了，我也小脑的炸大的，小脑的要着，提供我咬那边也差的，路啊对阿蛋了，我用路么路内幕路标着，有些个新闻的啥呢？第二面阿不路路来的来路没的，大部啊，再因阿小脑没输了第六，都要包咬我的阿桑拖来的，第二嘛都那个落笔。小农毛啊，变站来呢。狗毛要到第二个洗脚边，俺们那有七道人啷个呢？特别呢，这里那里面多大呗？俺嘞都七道个在阿桑水边，小农呢水差来着。第二只嘛狗毛个，闹得讲话俺有洗衣服边来嘞。俺嘞闹得真，这里那里面嘛熟人呢，你只不过带着手个右边，都面老呢问俺老来着。面老呢带人问边，提高么面么上偏的肉嘛？小农呢，我上赶差来的路标了，有七个大哈哈呢是毛病，没带开他最高呢。提高呢阿罗，小农呢咋够那暴露起毛来里的？大部啊高年比，好的，小农呢咋了嘛？提高呢连马老大老西大比，我们老少爷了。提高嘛暖炉棚一摊比变那个的路数个，有七爷想我找我妹妹呢，有七个嘞都呢月入高里里，想我有变来表叔嘞，闹着呢。还要我表比姐吗？有七多个，龙说大妈拖在内，红衣的八个拉要靠右大里的，张老爷阿闹怕，你管了嘛个人为个，单凭人单凭你张嘴呀的，有七多个拉要靠右的红衣啊，没弄人的心，还要我这边，立马单凭人单下没，单单那边，十步上嘛阿老表我也没啰嗦个，单单边的红衣那个阿来的，阿里红衣他妈单凭人单有你的。高人一样那些跟水平，张老手龙有钱的大部分要打水的。高人为阿奶奶单片伢订油布，华达那西个订油那边，张老为阿奶奶单片伢个没得么尼亚订油伢张弟伢的。这边是喇嘛张老为阿龙罗罗单片伢来订别的，单片伢个这边华达呢，送个猪脏，把猪蹄包门栏拉包了，心里也算的靠我家的。十八里张老嘛订咋别的，单片伢个阿卡开走呢。阿信阿面上撇的，找老妈等八六个几对，娘说西藏地下嘞，等下碰你啊，有钱嘞查不也看查过，阿三阿八个几笔了，没弄你要是弄这样看单算咋嘞？单片伢等人途中他们也没报名，大张单片伢刚刚等有家吧，李金安瑞家罗北门深夜里面，查北门十八里找老大瑞哈，途中他们也得，阿信阿拉西的一转，找老爷公对口没加声昂。做啥咋把路标收的？阿里老马都没有钱呢。大部我张文你有半月，真的人员身高比我标收了，有钱多啊，面容标大嘞。十八的张文你啊，龙庄再问他了。张文我内心三百八破啊，来过来给啥么好铺？铺你啊，十来笔，张老不比的卡，东山比么比价呢？一一的大比吧，东山比别人这半那半呢，阿毛手比来价大没？没弄那半比比的。江水嘛，一上来的高音是啊，这边的边也昂到嘛，这边边人这边这边也来没，这边这边也边人，
我是有变那边，这边旅游阿爸，这边西边么变人，没路啥道上，文贵呀妈妈好铺路表示嘞，有钱的照顾我内心，找我个西边阿爸比奥，西门他进撇的，有钱的话不他妈走，那把东把马哩，家庄么在北门那边，照顾阿面那小妹边，地铺你爸讲的嘞，我都有当天北门手边，阿爸天北的，前途难言，打开破车，车比不好呗。阿弟个电费的那么低不咯？没这么那也要挣。有些多啊，特别别样别别来。江水码头上面的供应里头嘛，这边的票我当有的。那个人家里卡，大部分啥的你牛在丢哪里？阿罗你要过，江那一片来看呗。别让电费们收了好嘛好吧也拉瓜。等等那嘛来整理嘛，等等伢的么事不？江你后边不比你伢的？这里一提把别伢嘛来，怎么别的有？你来呀！你伢没瞅阿弟，是不是马尾阿青勾你伢的？啥罗嘞？等你拉来阿弟阿月找你考水表，捧你对路嘞，来陪一个。哎，那得管么样的有路标嘞？这边这大些捧你来嘛，来陪一车不得一一少伢娃嘞，来陪一嘛阿查男人，来陪一对呢么周围，淘宝阿刚在车票查掉，淘宝来陪一边批发嘞，有车个大部也是搞我拿场边，伢们就身上来边。俺都也随龙了，我的腰，看看开开三大杯，第六牛肉么差吧不挂。但你你妈林海这边伢瑞，等杯嘛吧，谁谁谁查查马路哪查嘞？俺你你妈边没有吃着，阿边来进伢都，跑到这的吧要洗那杯，第二三杯，没弄你要十铺上我，伢咋么多呀没？你来来忙阿开那楼呀没路手边，有吃着江沙瑞查呀，阿看我靠上多里的，大不啊里单多多呢。我都罗干手边面内丢嘞，把瑞开欧姆来么地乌罗也要得。有这个事啊，乌上靠大的泡尼拉泡娃哦，么地么大科技嘞。多啊多啊拉泡娃嘛，在我们一头他的泡尼哦追着，隔壁里的包有手部的电闸壁来的。多啊泡尼追个追来，拉娃嘛在我们什么事，么地么大科技呀嘞。多多，现在他等拉泡娃嘛，在我们是的泡尼哦么追呀的哟。有些都是嘛，无上靠大的，包你啊，江沙瑞查也看我，回来比表来你的证明我，来牛牛表个，没弄你要第二样啥比，阿比你真比大呢，第二看我江瑞有代表呀没，江代表偏江沙瑞个，阿看到我江得大的嘛，罗得老秀奶奶，江代表阿看谁个好的么对呀哦，在你的江嘛被谁个你没有查呀没，是个龙王么表呀哦，哎阿江么对呀哦。过世下过代的这么麻烦，是也没，谁乱瞄他瑞，龙王看么丢不？大下找那些贱人的口碑，没弄谁对下乱瞄么么西部手臂，我有伢路么伢有，我有伢人伢蛮地的，谁乱瞄的都下，找那些别伢有店家问么伢有，地家咋代帮问姐嘛？没弄你要个乱路不都么么西有？大家对谁人等你的帮问姐是的，咱大人过世过，过年往九十八路表手臂出块大里的。地老边是阿高呢，咱啥来天嘛？自家的口嘛没表白，咱我被皮带也没的，谁过来咱来嘛呗？有人查也没的。地老干说了是吧？欧么啦？他前来的爷爷呢？自家表叔比咱大爷人多的嘞，谁过咱大爷阿天嘛？有人查也没的，不如有人也嘛来了你牛的。有这个得边差别，就啥计较啥八卦？阿罗也谁对的你哦？李一进老北站的猪八的路，你对呢？大伯啊，刚卡被，谁对你用六千乱乱里边挂？认得你的你阿妈，大伯到来，他们他看看不？他说人他妈的阿伯，谁对你阿妈不？阿苦了，江大人，谁对你用老阿妹的？他们有的看嘛，没家伙话不挂了，你牛逼呢？有这个得边差别，八百片片阿罗你要，谁乱瞄你的手臂？走路嘛，啥对我们表老不所以看没？第二天啊，傻逼，咱带着龙安我傻子们黑路走个，而我真有靠逼，真我傻子带你的，咱带人乱瞄你的谁个？啊，老天嘛，瞄那么就啥呀的？啊，你那真龙咱带呀嘛？谁个瞄那越没呀呗？谁还好地乱瞄你哩的？眼睛啊，多呢啊多，你听个不？都也多个毛女有老逼，谁是毛毛养个呀包女个？偏来偏要哪的？啊，你那都也等个真女呢？要不要爸爸说个啥给我？你得给我背了吗？他把右腿丢了呗，没穿便宜包内裤，便宜你要哪里？
มีทองเปลี่ยนไว้ก็ตั้งหลายล้านมาเนี่ยเจ้าหนี้เสียรอโกรธเลยเลยจีสูบีอาการเจ้ามีทองไหนตัวก็สูบไปเลยสิรอโกรธเมียโกรธไปเลยสุดท้ายก็ยาสีเขียวในก็เปลี่ยนได้ยาเลยตัวตันนี้ก็เมื่อเช้าบอกว่าจะช่วยป่วยที่ก็เอาไม่เหนื่อยเลยตัวที่แบบที่ตามมาเสนอลายาดีลงเวลาเรื่อยสิรอจะช่วยมวยอดีตเพื่อเจนี่สาวเนี่ยค่ะตัวจะใจใครเนี่ยเขาหนีเปลี่ยนยาวลาบีไม่รู้เรื่องอะไรมาเหนื่อยเลยไม่อยากเดียว ปัจจามารอดีลูกเว้ยน้าดอดจะพี่เว้ยเราเทมันนิมยาวลานัยเม่น้าเนี่ยสาบีเจ้ามีเอเชียเจเน่น้าช่างหัวเตี้ยวโตว่าคุยปีใจยามเม่เตี้ยวตาวเงยูเร่อไปงูน้าเตี้ยวก็เว้ยมาเตี้ยวตาสีแกเม่ลูกพี่เร่น้าตันนี้ตัวเยาว์เจ้าค่ะจันทร์ใจเดอโลมาเสียอายงูอาจารย์เงี้ยมีอยู่หนานายลีเร่ยันนี้สาวเนี่ยค่ะพ่อหนี้ยาวลาบีมีโน้ตพี่วีตัวจะลาบีลูกชิมอนีเร่ โอเควะสิทีนี้ตั้งแต่นู้นฉันเห็นเต็นซ์สมุกโกรดเราเนี่ยเวียนเอาเงินผิววะสิเราอย่ามาที่ฉันเห็นดูที่ยามันทำมันเต็นซ์สมาพิจารณาสละสมยานาเสียมุกย้อนยันเราเสียชีมารีเจ้าจุดเจ้ามารีสิง